印尼巨港凤山寺于2025年9月13日星期六举行的乌兰巴纳庆典热闹非凡，吸引了众多民众踊跃参与。这一神圣传统自清晨持续至夜晚，作为祈福仪式，为那些无助孤魂祈愿在彼岸世界得以安宁。2025年9月13日星期六，巨港凤山寺举行的乌兰巴纳庆典热闹非凡，吸引了大批民众前来参与。这一传统不仅是庄严神圣的宗教时刻，同时也是备受期待的文化盛事，不仅吸引华人信众，也吸引了许多社会大众前来近距离观赏。其中一位法师阿军表示，庆典自上午9点开始，一直持续到中午，并在晚上再次进行。乌兰巴纳是一项宗教传统，旨在为那些没有亲人照顾的无助孤魂祈福，愿他们得以安宁，不再扰乱人间，尤其是同修众生的生活。在庆典中，抢供环节成为一大亮点，民众齐聚庙前广场，争相抢夺有法师抛下的铜钱、鲜花与食物。这一举动象征着将福报回向亡灵，同时也被认为能为获得者带来好运。Itu secara simbolis lah, itu kayak rebutan, jadi memberikan koin, ada uang koin, bunga-bunga dan makanan itu secara simbolis gitu. Jadi barang itu tidak disilakan, itu diambil oleh masyarakat sini sekitarnya, mengambil uang koin tadi。与此同时，一位受赐观礼的观众亚尤米达霍加纳表示，这场乌兰巴纳庆典令他感到十分稀奇而热闹，尤其是在法师抛下贡品时，观众们争相抢夺的场面令人印象深刻。Nyayu sudah berapa kali nonton perayaan Ulan Bana? Sekali ya? Macam mana lihatnya, seru dah? Menarik. Yang menariknya pas kapan tadi? Oh, yang lempar duit sama dapat apa tadi? Mana permennya? Untuk tahun depan nonton lagi dah? Insya Allah nonton ya.几位法师也表达了心愿，希望通过这次乌兰巴纳庆典，那些无依无靠的亡灵能够同样感受到喜乐，不再干扰世人，特别是同修众生的生活。Muhammad Aidil, PAL TV。